हेलो फ्रेंड, जिसको बंगाली गाना सुनने का शौक है वो एंजॉय कर सकते हैं। मेरी सासू माँ गाती है। लो चाची गाओ आप। हाँ दो। थोड़ा सा गाओ ना प्लीज, थोड़ा सा गाओ ना। अब यहाँ हटाओ ना पूरा वहाँ पहले पूरा गाना एक गाना उठे। एक बार বিদায় দিয়ে মা ঘুরে আসি হাসি হাসি গলায় ফাঁসি মা ক্ষুদিরা মেরে ফাঁসি একবার বিদায় দিয়ে মা ঘুরে আসি আটটি বোমা তৈরি করে রেখেছিলাম লাইনের ধারে মা গো বড় লাটকে মারতে গিয়ে মা মারলাম ভারতে বাসি একবার বিদায় দিয়ে মা ঘুরে আসি 12,33,000,000 রইলেন তোর বেটা বেটি মা গো তাদের নিয়ে ঘর করিস মা খুদিরা মেরে ফাঁসি একবার বিদায় দে মা ঘুরে আসি। बहुत अच्छा गाया आपने। 10 মহিনা 10 দিন পরে জনম নেব মাসির ঘরে মা গো চিনতে যদি না পারিস মা দেখবি গলায় দড়ি। बहुत अच्छा गाया आपने।